দুনিয়ার হকলতা সহ্য করা যায় রে ভাই, কিন্তু বিয়া বাড়ি ফুড়িন্তর কান্দন সহ্য করা যায় না। অবশ্য ইগুরে কান্দন কওয়া যায় না, ইগুরে কওয়া যায় টিস্যু কান্দন। এই কান্দন যখন তারার চকুত আয়, তখন তারা টিস্যু আতো লইয়া গেল তাতা করে। আমি তো পয়লা বুঝছি না, আমি মনে করছি তারার চকুত কিতা পড়ছে। ই কান্দন কুনবালা তারা কান্দইন জানোইন নি ভাই? কইনা যখন বিদায় নিব, ঠিক তখনই তারা সব ফুড়িন্তে আতো লইবা, টিস্যু লইয়া খালি তাতা করইন। আমি পয়লা মনে করছি যে ধুইল উইল পড়ছে, কই রে সব ফুড়িন্তর চকুত একলগে ধুইল পড়ি গেল, কাহিনি কিতা? লগরে গিয়া কয় ধুইল নায় বে, তারা কান্দিরা। আমি বললাম, কান্দিরা ঠিক আছে, তে চকুত তারা টিস্যু দিয়া দিয়া করইন কেনে? মানে কান্দন ইগু আর মাটিত পড়তো নায়। কান্দন ইগু ই যে চকুর যে বুড়ি আছে না নি, ই কিতা বুড়ি না কিতা কয় বা ওখান, ইখানর ইবায়দি আইতো নায় ভাই, এর ভিতরে তারা ইগু ঠেলাই ঠেলাই হারাই দেইন। আমার কথা অইছে, তুমরা যদি কান্দার খিয়াল না থাকে, তে তুমরা চকুর পানি উনি আনাও কেনে? এই যে পানি উনি দের আবার কুচাই কুচাই, ইগু পানি উনি কিতা ভিতরে আবার হামাই যিবো নি? ইগুরে আমি কইলাম, ওই কাহিনি কিতা বে? ই পানি উনি ইবায়দি বারইলে কিতা অইবো? তারা কইলা, দোস্ত মাতিস না। তারা ওই যে আইলাইশার না আলাইনা কিতা কিতা আছে, এগুন বুলে নষ্ট অইযিবো। তারার মেকআপ নষ্ট অইযিবো, এগুন যদি ইবায়দি আই অয়। কত কষ্ট আসলে ফুড়িন্তর, আমরা আসলে বুঝি না। চকুর পানি ফুড়িন তারা মাটিত ফালাইতে দেইন না। এর আগেউ তারা এগুন ভিতরে হারাই দেয়। আমার কথা অইছে গিয়া, বিজ্ঞানী অকলর একটু দৃষ্টি আকর্ষণ করা, বিজ্ঞানী অকল আপনারা কাম করবা। ওই যে গাড়ির আগে দেখছইন নি ওলান পানি মুছে যে সুন্দর করি, পানি উনি পড়লে, গাড়িত মেঘ পড়লে ওলান পানি। এটা লেন্সর আগে তো তাই দরকার। আগলো তারা চকুত হারাই রাখলো অনে। তারা টিস্যু দিতা করা লাগলো। যখন তারা চকুত এখন দুই ফুটা পানি আইলো অনে, আগলো আছে গলা মুছি উছি কোনো বার হরাই ফালাইলে। আর তো কোনো লাইন আমি দেখলাম না, নাই তারা ইতা করতো কেনে? গেট ধরা থাকি শুরু করি রে ভাই, দামান্দর সামনে লইয়া যাইন না নি, কিতা বাজের মুরুগ, ছাগল টাগল লইয়া যাইন না নি, চৌধুরী। চৌধুরী থাকি লইয়া একবার নানান ধরন নারিং বিরিং তেলেং তেলেং করবা, হাসি, ঠাট্টা, ফুর্তি, মানে বিয়া বাড়ি তারার, সেন্টার তারা। আর যখনই কইনা খালি বিদায় দিতা, ঠিক তখনই তারা টিস্যু আতো লইয়া আরম্ভ করে তাত। কান্দিরায় একটা সময় আছে, এই সময় একটু হাসি কান্দইন। হউর বাড়ি যার বইন ক, কিংবা খালা ক, কিংবা ফুফু ক, একটু মন খুলে কান্দিলে কিতা অইছে? একটা সময় তো কান্দন অয় না, তাই কান্দিতা না, খালি চকুত যাইতা কানো কছাইন ভাই, যাওয়ার জাগা নাই। ভিডিও শেষ করার আগে একটা কথা কই, কান্দা অনেক বড় একটা নিয়ামত। কান্দন যদি আয়, মন থাকি এটা কান্দিলিও। অনুরোধ করলাম, দয়া করি ইতা ইতা করিও না চকুত। আমরা দেখতে খারাপ লাগে, কষ্ট লাগে।